이상한 소리가 나요. 쉿! 아무 소리도 내면 안 돼. 키득키득 웃음소리도, 새근새근 숨소리도. 꾹꾹 숨어라. 하지만 숨길 수 없는 소리가 있어. 그건 바로 에취! 재채기 소리야. 콧구멍이 간질간질. 에취! 으악! 무서운 콧바람이다. 딸꾹, 딸꾹. 딸꾹질도 숨길 수 없어. 너 거기 있는 거 다 알아. 몸 안에 딸꾹새라도 사는 걸까? 음식을 너무 많이 먹거나 허겁지겁 먹으면 딸꾹, 딸꾹, 딸꾹질이 나와. 누가 나 좀 말려줘. 딸꾹질이 멈추지 않으면 어떻게 해야 할까? 코를 쥐고 숨 참기, 혀를 길게 쑥 내밀기, 벌컥벌컥 물 마시기, 사탕을 살살 녹여 먹기. 그래도 안 멈추면 깜짝 놀라게 하기. 우리 몸에서 또 어떤 소리가 날까? 자, 가만히 귀를 기울여봐. 물이 빠지는 소리 같은데? 밥 먹을 준비 다 됐어요. 밥 주세요. 배가 고플 땐 배에서 꼬르륵 꼬르륵, 배에서 물이 빠지는 것처럼 요란한 소리가 나. 밥을 먹을 때도 우적우적, 꼴깍꼴깍, 후루룩 짭짭, 꿀렁꿀렁, 헬짝할짝. 참 요란한 소리가 나지. 이건 또 무슨 예의 없는 소리야. 음식을 먹으면 입에서 지독한 냄새를 풍기는 트림이 나와. 음식이 소화가 되면 똥구멍에서 우왕! 트림보다 더 지독한 냄새를 풍기는 방귀가 나오지. 도대체 뭘 먹은 거야? 고구마와 콩, 고기와 생선, 달걀을 먹으면 냄새가 고약한 방귀가 나와. 오지마! 방귀왕이 되려면 온갖 방귀를 다 낄 줄 알아야 해. 빠바방, 우다다다, 피식, 뽕, 왕, 뽕뽕뽕, 푹, 피, 푸. 신나게 놀았더니 하품이 나오네. 피곤하거나 졸릴 때, 꽉 막힌 곳에 많은 사람이 있을 때 나도 모르게 웃기거나 신나는 걸 볼 때 나도 모르게 웃음소리는 기분을 좋게 만들어. 웃음소리처럼 기분을 좋게 만드는 소리가 또 있어. 그건 바로 짝짝짝. 온 세상이 힘내라고 응원하는 박수 소리야.